와인님等一下 얘기를 못해요. 굉장히 오랜만이에요. 好久不见了。 오늘 오프닝 무대 어땠어요? 我今天开场怎么样？ 멋있었어요? 我帅吗？ 天哪，眼睛都出来了。 월드 투어 하게 된 지 정확히 8년 만인 것 같아요. 好像做这种巡演大概有8年了。 辛苦辛苦。 자, 오늘 타이틀이 뭔지 아세요? 大家知道我今天的主题是什么吗？ 더 스콜이죠. 是 The School。 제가 왜 더 스콜로 정했냐면 我为什么用这个名字呢？ 더 스콜의 뜻이 태풍, 몰아치다 뭐 이런 뜻이에요. 因为这个词有台风、有席卷而来这种意思。 바로바로 통역해 주니까 굉장히 좋죠. 大家能及时听到翻译，是不是比较好？ 죄송해요, 제가 비염이라. 不好意思，我有鼻炎。 비행. 보이스. 자, 저번 주 장사를 시작으로 이제 신천, 광저우, 상해, 우한 从上周的长沙开始，然后一直到深圳、广州、上海、武汉， 북경을 돌 계획이고요. 还有北京，我都会去做巡演。 이제 뭐 태국, 인도네시아, 베트남, 말레이시아, 之后还有泰国、印度、缅甸等、澳门等等国家， 그다음에 북미, 남미 팬 여러분들 만날 거예요. 还会见到北美、南美的朋友们。 일단 기다려주셔서 감사하고 谢谢大家一直在等我。 오늘 2시간 동안 我希望今天2个小时， 재밌게 놀아봐요. 我们大家能够一起玩起来。 이제 부를 노래는 那下一首歌呢？ 아마 여러분들도 아시는 분이 있을 거고 모르시는 분들도 있을 텐데 我想应该有知道这首歌的朋友，也有不知道这首歌的人。 노래 아시면 따라 부르시고 如果知道的，跟着我一起唱。 물론 못할 거 알아요. 我当然知道大家是不会唱的， 그냥 손만 들어주세요. 알겠죠? 不知道的把手举起来好吗？ 근데 但是呢， 장사 콘서트 할 때는 굉장히 소리가 커거든요. 但是我在长沙做演唱会的时候声音特别大， 근데 여러분들 소리가 되게 작은 것 같아요. 但是我觉得大家的喊声有点小。 1, 2, 3 이거밖에 안 돼요? 只有这么大一点声音吗？ 1, 2, 3 싱클러 자 이제 노래 불러야 되니까 那我要唱歌了。 여러분들 아까 뭐라고 그랬죠? 손 들어주세요. 大家，我刚才说什么？把你们的手举起来， 자 손 높이. 高高的举起来哦。 지금 노래는 这首歌是 내용입니다.
소중했던 사랑의 이야기 모든 걸 다 다쳤던 나의 이야기 하지만 이제 끝이 모든 맺어버린 지나간 나의 사냥 지나간 나의 사냥 I love